ఆ కూతురు కళావతి పరుగు పరుగున ఇంటికి వెళ్ళి ఆ భగవంతుడికి నమస్కారం చేసి ప్రసాదం తీసుకొని వచ్చాడు. ఆ తర్వాత ఆమె భర్త తన కళ్ళ ముందే సముద్రం నుండి మీదికి లేచాడు. ఆ కొన్నటివాడు సంతోషముతో అక్కడనే వ్రతాన్ని చేసి అల్లుడి గారిని బిడ్డను భార్యను తీసుకొని ఇంటికి వచ్చాడు. అతడి వ్యాపారం మొత్తము అల్లుడి గారికి అప్పచెప్పాడు. అతడు బతికినంత వరకు ప్రతి సంవత్సరం విడవకుండా సత్యనారాయణ స్వామి వ్రతం చేసుకుంటున్నాడు. అంతిమమున మోక్షమును కూడా పొంది స్వర్గలోకం వెళ్ళిపోయాడు నాయనా. ఇది శ్రీ స్కాందరేవా కాండే శ్రీ సత్యనారాయణ స్వామి వ్రత కథాజాం చతురోధ్యాయగా సమాప్తగా. బోలో సత్యనారాయణ స్వామి భగవానికి జై.